ไปพี่น้อง เตรียมไปปล่อยปูบัดนี้ อันนี้คือข้อยกำลังเลือกพันธุ์ปูเนาะ เอาตัวที่มันสมบูรณ์สู่เจ้า เพราะว่าบางตัวที่เฮาสั่งมานะ มันขาหักขาขาด เฮามาเลือกเอาตัวที่มันสมบูรณ์ที่สุด บ่ให้ขาหัก บ่ให้ขาขาด เพราะว่าคันเฮาปล่อยตัวที่มันบ่สมบูรณ์นะ ย้านมันตายสู่เจ้าเอ้ย เอา มีแต่มาเลือกเบิ่งก่อนพี่น้อง เอา ก่อนสิไปเฮาก็ได้มาเติมพลังก่อนพี่น้องเอ้ย เพราะว่ามันเป็นตอนเช้าเนาะ เติมพลังก่อน หลังจากที่เติมพลังแล้ว เฮาก็สิได้มาคัดปูนี่ คัดเอาปู คัดเอาตัวงามๆ มันสู่เจ้าเอ้ย เดี๋ยวเฮาสิไปปล่อย แต่ข้อยก็บ่ฮู้ว่ากะปูนี่มันสิอยู่แบบใดสู่เจ้า แต่ว่าฮู้แต่ว่าเขาว่ามันเป็นกะปูโคกว่าซั่น มันบ่แม่นกะปูน้ำ แต่ว่า อย่ามัน ข้อยสิไปปล่อยลงหนองข้อยเนาะ แต่ว่าถ้าว่ามันบ่อยากอยู่ในน้ำหั้นนะ ก็ให้มันปล่อย ให้มันอยู่ในโคกในหยังแถวแคมเฮือน แถวแคมไฮ่แคมนา เพราะว่าป่าดงมันหลายเนาะ แถวนี้มันอยากอยู่แถวใดก็ให้มันอยู่ คันมันบ่อยากอยู่น้ำหั้นนะ ข้อยคิดว่า บัดนี้ก็สิได้เกียมปล่อยแล้วเด้อสู่เจ้าเอ้ย ซอกหาบ่อนลงก่อนสู่เจ้า นี่ ปล่อยลงไป มันอยากอยู่ไสก็ให้มันอยู่บัดนี้ มันสิอยู่น้ำหรืออยู่โคกก็แล้วแต่มันบัดนี้ เอา เจอกันในคลิปหน้าพี่น้อง บ๊ายบาย